ก่อนจะเดินทางไป กทม. ครับ ส่องเบิ่งลูกชายจักหน่อย พอดีติดกล้องนะครับ ถ้าบ่ได้ไป กทม. ก็คือสิบ่ติดครับกล้อง เพราะว่ามันได้อยู่แทบตลอดนะครับ แต่ว่าก่อนสิลงไป กทม. ไปมื้อเดียวนะ แต่ว่าติดไว้เบิ่ง เอาไว้เบิ่งนะ ว่าเขาสิเฮ็ดอิหยังแหน่แต่ละมื้อ แต่ละเวลานะ ตอนนี้ก็สงสัยสิคิดฮอดว่ะ มาก็มานั่งครับ อันนี้ช่วงเช้าครับ นั่งอยู่มุมเก่ามุมเดิมครับ ของมื้อคืนนั้น สงสัยสิคิดฮอด ตอนนี้ก็สิว่า คือนานมีคนมาเกือข้าวแท้ ก็สิว่าแล้วเนาะ บ่ได้อยู่นำก็คิดฮอดครับ คิดฮอด อยากกวนนะ ช่วงนี้เพิ่นก็เล่นของเพิ่นไปนะ เล่นมีสองโต ก็ตอนนี้เวลาเช้า เฮาก็จะเกือข้าวครับ ก็เกือบางมื้อเกือเร็ว บางมื้อเกือช้าครับ ให้น้องมาเกือแทน นี่เพิ่นห้าวเด้ คันเห็นคนมาเนี่ย ห้าวว่าซั่น แล้วก็เพิ่นสิได้กินข้าวครับ เพิ่นเลยห้าว เพิ่นดีใจ เพิ่นแล้ว เพิ่นน่ะ แล่นออกไปเด้บัดนี้ เห็นถือข้าวมาก็แล่นเข้ามาบัดนี้ โดดกระโจนใส่บัดนี้ เพิ่นดีใจแฮง เพิ่นสิได้กินข้าวเช้าแล้ว กว่าสิได้กิน หลังจากนั้นครับ ก็กินข้าว กินข้าวแล้วก็เล่นของเพิ่นต่อนะ แต่ระหว่างนี้เพิ่นตั้งใจกินเด้ คันได้กินนี่ ห้วย บ่ก้มหน้าก้มตาเด้ หลังจากกินข้าวเรียบร้อยครับ ก็เล่นบัดนี้ เล่นของเพิ่นอยู่หั่นแหละ หยอกกันกับน้อง อ้ายกับน้องเพิ่นหยอกกัน ตอนนี้ก็เวลาตี 1:25 ครับผม บักแบล็คก็ลุกย่างวนอยู่บัดนี้ ย่างอ้อมเฮือนอยู่ น้องเพิ่นก็นอนครับ ตอนนี้ผมกำลังกลับครับ กำลังกลับบ้านไปหา เอ้ย เจอกันตอนเช้านะ ไอ้หนู นอนเล่นถ่าอยู่หั่นละ น้องเพิ่นก็นอน อ้ายเพิ่นก็ย่างเลาะ เดี๋ยวก็นอน